에어컨이나 냉장고 살 계획 있으시죠? 정부가 주는 현금 40만원 안 받으면 진짜 대박 손해입니다. 2026년 고효율 가전제품 구매비용 환급 사업이 지금 진행 중인데요. 에너지 1등급 제품을 사면 나라에서 구매 금액의 최대 10%에서 40%까지 통장으로 바로 꽂아줍니다. 특히 출산 가구, 다자녀 가구뿐만 아니라 가게하시는 소상공인분들은 에어컨 바꿀 때 최대 400만원까지 돌려받을 수 있어요. 네이버에 한전 고효율 가전 환급 검색해서 영수증이랑 라벨 사진만 올리면 끝입니다. 이거 매년 예산 빨리 마감되는 걸로 유명하니까 늦기 전에 신청하세요. 더 자세한 신청 서류랑 대상자 확인은 제 프로필 블로그 링크에 싹 정리해뒀습니다.